హలో అండి, ఐఎమ్ డాక్టర్ రాధిక, హోమియోపతిక్ ఫిజిషియన్. ఇవాళ మన సూపర్ ఫుడ్ వచ్చేసి మోస్ట్ అండర్ రేటెడ్ సూపర్ ఫుడ్ అండి, అదే స్వీట్ పొటాటో. సో స్వీట్ పొటాటోలో ఉండే బీటా క్యారోటిన్ వల్ల పిల్లల స్కిన్ అండ్ ఐ హెల్త్ చాలా బాగుంటుంది. అండ్ ఫైబర్ వల్ల కాన్స్టిపేషన్ రాదండి, ఈజీ డైజెషన్ ఉంటుంది అండ్ ఇమ్యూనిటీని బూస్ట్ చేస్తుంది స్వీట్. సో ఇందులో ఉండే కాల్షియం వల్ల అండ్ ఫాస్ఫరస్ వల్ల ఓవరాల్గా గ్రోత్ అండ్ డెవలప్మెంట్ బాగుంటుందండి. సో ఎవరైతే సాలిడ్ స్టార్ట్ చేయాలనుకుంటారో బేబీస్కి ఇది ఒక పర్ఫెక్ట్ సూపర్ ఫుడ్ అని చెప్పొచ్చు. స్టీమ్ చేసి కానీ బాయిల్ చేసి కానీ పెట్టొచ్చు బేబీస్కి. అండ్ కొంచెం టాడ్లర్స్కి, వీళ్ళకి యంగర్ కిడ్స్కి అయితే బేక్డ్ ఫామ్లో పెట్టొచ్చు అండ్ పరాటాస్లో మిక్స్ చేయొచ్చు, వేఫల్స్ కానీ ప్యాన్ కేక్స్ కానీ ఎలా అయినా దీన్ని యూజ్ చేసి. డూ ఫాలో ఫర్ మోర్ సచ్ వీడియోస్. థ్యాంక్ యూ.